자, 밭을 사이에 둔 두 집 간의 거리가 약 50m인데 아랫집 형님 댁도 한번 둘러볼까요? 어우, 집이 좋네요. 좋아요. 이게 저 위에 형님은 직접 지으신 거지만 이건 약간 업자의 그 솜씨가 느껴지는데요. 예, 집 짓는 기술이 없어서 전문가에게 맡겼다고 합니다. 그 대신에 살고 싶은 집의 모습을 아주 세세하게 주문을 했죠. 윗집과 비슷하게 나무와 황토벽돌로 집을 짓고 그리고 또 그 내부도 멋스럽게 마무리해 놓았죠. 요, 아, 여기 아궁이가 있군요. 예, 그래서 위에 집에 네. 짓는 거를 저도 이제 보니까 좋아서 지금 구두를 깔았거든요. 구두를 까는데 보이라 이런 거보다 역시 구들방이 아이, 예, 너무 좋아요. 산골에서는 어깨 예. 찢어지고 허리 찢어지고. 산골에서 장작 떼가지고 예, 구들장에 그냥 예. 등 지지는 예. 그거죠. 맞아요. 영팔이가 네. 이제 많이 도와줬어요. 아, 그 이런 데서 좀 도움을 받으셨군요. 그렇죠. 그래서 이제 이렇게 저는 주말에 오니까 이렇게 이제 나무를 이렇게 넣어놔놓고 가요. 그러면 바로 뗄 수 있게. 아, 오면은 이제 바로 그냥 불을 뗄 수 있게. 아, 근데 이게 준비는 다 돼 있으시네요. 그렇죠. 이제. 와서 살기만 하면. 네, 모든 준비는 다 돼 있네요. 네, 그렇죠.